來看啊，客家歌舞劇《天光》，舊年在全臺灣巡迴演出過後，這禮拜六日會在臺北國家戲劇院最尾來演出。《天光》這齣歌舞劇背景講个係六堆地區，在講祖孫三代人个客家女性故事。在戲劇當中還講到美濃反水庫這兜議題。透過蓋精緻、劇情蓋有發展个編排，希望民眾用藝術來認識客家。對美濃來鄉親在臺北街路項緊跳緊唱等山歌，呈現出客人个淳樸還過熱情。客委會第三擺同北藝大合作个客家歌舞劇《天光》，歸齣戲用六堆地區做故事背景，放入美濃反水庫這兜地方議題，表現出祖孫三代感情个客家女性故事。 雖然這句是老劇場、老生常談的話，就是黑夜之後，其實它就是天亮了，我們就會看到最美的陽光。它歷經了可能我們會提到，好像白色恐怖，我們可能會提到當年的美濃水庫抗議事件，而從這些背景出發，來帶出這個大時代底下小人物背景。先前已經在屏東、高雄這兜所在巡迴演出个《天光》，5月19、20連等兩日會在國家戲劇院做盡尾个演出。客委會主委李永得講，相信觀眾做得毋受到語言限制，打幫感動人个劇情故事，來感受客家正有个文化內涵。 不單係𠊎等公共个場合吼，可以講吼，甚至這種國家級个場所來表演吼，啊，這個只要節目精彩，吼，啊，內容吼專業吼，啊，語言呢毋係障礙吼，毋係恁樣个一個阻礙啦。客家話大家相同可以接受。 《天光》歸齣戲導演用當精緻个布景變換，配等演員當有力頭个歌舞表演，表現出六堆客家庄个團結精神。在劇肚項乜放入歌手羅時豐這兜人个實際演出，恁樣劇情看起來就加當有溫厚个感覺。劇中人也乜期待打幫這場客家歌舞劇，愛臺灣乜愛客家行向全世界。客家新聞陳俊成做臺報導。